హలో ఇయర్స్, నా పేరు డాక్టర్ పెంటకోట రవికుమార్, కన్సల్టెంట్ పల్మనాలజిస్ట్ అండ్ అలర్జీ స్పెషలిస్ట్, డెల్టా హాస్పిటల్స్, రాజమండ్రి. ఈరోజు మనం గురక ఎవరిలో తరచుగా చూస్తాం, వస్తే మనం ఏం చేయాలో తెలుసుకుందాం. గురక అనేది మనం తరచుగా వింటూనే ఉంటాం. అందరిలో ఎక్కువ స్ట్రెస్ ఉన్న వాళ్ళకి ఆర్ లావుగా ఉన్న వాళ్ళకి ఆర్ నెక్ సర్కంఫరెన్స్ మగవాళ్ళలో అయితే 17 ఇంచెస్ కన్నా ఎక్కువ ఉంటే ఆర్ ఆడవాళ్ళలో 16 ఇంచెస్ కన్నా ఎక్కువ ఉంటే మనకి గురక వస్తుంది వాళ్ళకి కంపల్సరీ. ఇంకా ఈజీగా తెలుసుకోవాలి అంటే మీరుగా అద్దంలో చూసుకొని అన్నప్పుడు ఇంకేం కనిపించకుండా ఓన్లీ మీ నాలిక, ఓన్లీ టంగ్ ఒకటే కనిపిస్తూ ఉంటే దట్ డైరెక్ట్ ఇండికేషన్ ఆఫ్ మీకు స్నోరింగ్ వస్తుందని. స్నోరింగ్ వస్తే ఇబ్బందా అంటే మనకి ఇబ్బంది ఉండకపోవచ్చు, లైక్ పేషెంట్కి ఇబ్బంది ఉండకపోవచ్చు, కానీ పక్కన ఉండే వాళ్ళకి మాత్రం చాలా ఇబ్బందిగా ఉంటుంది. సో ఈ స్నోరింగ్ వచ్చిన వాళ్ళు వెంటనే దగ్గరలో ఉండే పల్మనాలజిస్ట్ని కన్సల్ట్ చేసి నెక్స్ట్ ఏం చేయాలి, నెక్స్ట్ మనం పల్మనాలజిస్ట్ కన్సల్ట్ చేస్తే వాళ్ళు ఒక పాలిసోమోగ్రఫీ అంటాం, స్లీప్ స్టడీ, దాన్ని అడ్వైస్ చేస్తారు. అది చేయడం వల్ల మనకి ఏ టైప్ ఆఫ్ స్లీప్ యాప్నియా ఉంది, అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నదా, సెంట్రల్ స్లీప్ యాప్నియా ఉందా అని డిఫరెన్షియేట్ చేసి దానికి తగ్గట్టుగా ప్యాప్ థెరపీ అంటాం, అంటే పాజిటివ్ ఏరియా ప్రెషర్ థెరపీ, అది అడ్వైస్ చేస్తారు. అది తీసుకోవడం వల్ల ఇక్కడ మనకి స్పేస్ లేకపోవడం వల్ల గురక వస్తుంది. సో ఈ ప్యాప్ థెరపీ వల్ల స్పేస్ క్రియేట్ అయ్యి మనకి ఆ గురక అనేది తగ్గి ఎర్లీ మార్నింగ్ సిమ్టమ్స్, ఎర్లీ మార్నింగ్ డ్రౌజినెస్ ఆర్ ఇన్సోమ్నియా ఇవన్నీ తగ్గుతాయి. థ్యాంక్ యూ.